วันลบนะครับ น้องหงอินเรียนแก้วเนาะ เปิ้นจะเสียศพวันผัดเนาะ วันผัดวันฮือเนี่ยเนาะครับ คืนวันพรุ่งนี้จะเป๋นคืนสุดท้ายนะครับ ถ้าใผจะมาฮ่วมงานเปิ้นก็มาได้นะครับ คืนวันพรุ่งนี้จะเป๋นคืนสุดท้ายเปิ้นแล้วครับ น้องหงอินเรียนแก้ว น้องของปิ๊กแก้วตวยเนาะ ปิ๊กแก้วเป๋นลูกแม่ซอนเนาะครับ เปิ้นจะเสียศพวันฮือแล้วครับ ขอบคุณครับ เน้นรักครับ อันนี้ก็เป๋นหน่วยบริก๋ารประชาชน ข่าวบริก๋ารประชาชนตังหลายตี้อาตมาได้บอกหื้อศรัทธาญาติโยมได้ประกาศไปเนาะ อันต่อไปนี้ก็จะเป๋นกิจกรรมยกวัดมาบ้าน ยกวัดมาตี้บ้าน ฟังธรรมช่วงพรรษา ถ้าออกพรรษาแล้วก็คือรายก๋านก็ปกติ ถ้าว่าออกพรรษาแล้วก็เป๋นรายก๋านปกติ แต่ช่วงนี้ก็ยังเป๋นช่วงตี้ยกวัดมาบ้าน เหมือนกับศรัทธาญาติโยมตี้ไปไหนมาไหนยาก ไปวัดไปวายาก ก็ยกวัดมาตี้บ้าน เหมือนกับศรัทธาญาติโยมได้ไปนั่งวัดนั่งวา ได้ไปนั่งในวิหารศาลาเนาะ อาตมาก็ในช่วงฟังธรรมก๋างพรรษา ถ้าหลังจากออกพรรษาแล้วก็คือเข้าสู่สภาวะอันปกติของรายก๋านต่างๆ สำหรับวันอังคารหน้า อาตมาก็มีก๋านสลับสับเปลี่ยนกั๋นนิดหน่อย คือว่าอาตมากับหลวงลุง อาตมาจะมาวันจันทร์ แล้วก็วันอังคารนั้นหลวงลุงเปิ้นก็จะเข้า คือสลับวันกั๋น เพราะว่าตี้วัดอาตมาก็เปิ้นมีก๋านฟังเตสน์ แล้วก็สวดกรรมฐาน นั่งกรรมฐาน สมาธิเจริญภาวนากั๋น สวดมนต์ทำวัตร ทีนี้ก็มีก๋านสลับวันกั๋นนิดหน่อย วันอังคารหน้า อาตมาจะมาวันตี้ 26 หลวงลุงจะมา 27 อันนี้แจ้งกับศรัทธาญาติโยม ถ้าวันพระใดเป๋นวันอังคาร อาตมาก็ขอสลับวัน อาตมามาวันจันทร์ หลวงลุงมาวันอังคาร สลับกั๋น ถ้าเสร็จจากงาน หลังจากตี้มันเสร็จแล้วก็คือเข้าสู่สภาวะปกติ บ่ได้แลกกั๋นไปถาวร แจ้งกับศรัทธาญาติโยมเนาะ อ้าว ต๋อนนี้ก็ได้เวลาแล้ว ได้เวลาแล้ว อ้าว ศรัทธาเฮา ป้อล่ามป้ออาจ๋ารย์เอากัณฑ์เตสน์เข้ามา ยกกัณฑ์เตสน์เข้ามาเลย ขันแก้วตังสงฆ์ตังสามตี้ตั้งนอกปู๊น เอาเข้ามา เอาจ้วยกั๋น จ้วยกั๋น เอาอุ๊ยนั้นหูบ่ดี อุ๊ยนี่ก็จะไปเยียะหยัง จะไปเยียะหยัง เออ แล้วก็ตั๋วไปยากเหีย บ่ต้องไป เออ อุ๊ยจะลุกตวยเปิ้นเยียะหยัง อุ๊ยแบกขันแก้วตังสามได้กา ห่วย เออ เอา นั่งอยู่กับตี้หั้นนะ บ่ต้องไปไหน หื้อหมู่หนุ่มเขา เออ เอา หมู่หนุ่มหมู่ก๋ำด้ามไม้ ใผแข็งแรงเอาขันแก้วตังสามมา ยกมา เอาจัดกัณฑ์เตสน์ ป้อล่ามเขา โหมแบกเหียวสู้ปู๊น คนเฒ่าคนแก่เอาจัดกัณฑ์เตสน์ จัดกัณฑ์เตสน์เป๋นหมวดหมู่ จัดกัณฑ์เตสน์เป๋นหมวดหมู่ เอาเรียงนี้ เรียงนี้ เรียงนี้ หน้ากระดาษ เรียงนี้ เรียงนี้ เรียงตี้นั่ง เออ น่ะ เออ นั่น เอา เน่อ ศรัทธาญาติโยมเข้ามา เข้ามา เข้ามา เอาตังหน้าอย่างหลม เออ ตังหน้ามันหลมไปหน่อยนะ เข้ามา เออ กะ ขาดไผ ได้เช็ครายจื้อนะ เด็กหญิงอย่างพ่อง เด็กชายอย่างพ่อง ได้เช็ครายจื้อเน่อ เดี๋ยวจะเช็ครายจื้อหมดนะ คนใดมานะ เออ มา นั่งเป๋นตี้เรียบร้อย ตี้นั่งเก้าอี้ นั่งเก้าอี้ได้ นั่งเก้าอี้เลย นั่งเก้าอี้เลย เออ นั่น บ่ต้องไปขดุกขดิกกับเปิ้น อุ๊ยเขาอะ เอาละ เมื่อเข้ามาประจ๋ำตี้แล้ว ขันแก้วตังสามก็วางตี้เก่าแล้ว ขันดอกขันดวงใส่เรียบร้อย อ้าว ขันศีล เกียมประเคน เอาประเคนไว้เลย ป้อหนาน ป้อหนานประเคนไว้เลย อุ๊ยหนานถา เกียมประเคนไว้เลย เอา อุ๊ยหนานประเคนไว้เลย เออ นะ เอาประเคนก่อน เออ นั่นกะ เอา ศรัทธาญาติโยมตี้อยู่ตังหลังก็ลำงับฮับปากก่อนเน่อ ดักก่อน ดักก่อน ไปอู้กั๋นเตื้อ ก็เดี๋ยวอู้กั๋น เดี๋ยวอย่าหื้อเณรน้อยเดินไมค์ เดี๋ยวจะเอาออกเครื่องต๋ามสายในบ้านปู๊น ย่ามไป เออ อยู่แต่เจ๊ายังบ่อู้กั๋น อ้าว มานั่งตี้หื้อเรียบร้อย นั่งตี้หื้อเรียบร้อย ต่อไปป้อล่ามลัด ป้อล่ามลิน เอาคนใดคนนึ่งก็ได้ ป้อล่ามลัด ป้อล่ามลิน คนใดก็ได้ อ่ะ ยกมือ จิเตียน จุดธูปเตียน ปู๋ชาพระรัตนตรัย เอาหมู่เฮาดักกั๋นเน่อ พนมมือแล้วก็ไหว้ตวย พนมมือแล้วไหว้ตวย เออ พนมมือแล้วก็ไหว้ เน่อ เอาละ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้อยู่ตังหลังอะ เออ ฟังอู้กั๋นเตื้อ เอาเนาะ พร้อมกั๋นแล้วนะ พร้อมกั๋นแล้ว ขันศีลก็เกณฑ์แล้วบ่ อุ๊ยหนานถา ทำหน้าตี้ป้อจ๋ารย์วันนี้ โอนเวรประเคนไมค์ สายไมค์เติงก่อ เติงก่อ เติงเนาะ อุ๊ยหนานเอาขาตั้งเอาบ่ บ่ถ้าเป๋นก๋านก่อมเอาขาตั้งเอาบ่ นั่งแต๊บนี่แต๊ นั่งแต๊บมาขาตั้งมันลงยากกั๋นมากะ เออ เอาก่อมเนาะ ก่อมสนัดกว่าบ่ อ้าว เอาเลย เวลาไล่ตวยก้นมาลุ้มๆ ละ เอาเน่อ ช้าๆ บ้านเฮา กราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ อ้าว สมาทานศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอ้า ต่อไปศรัทธาญาติโยมตี้จะปู๋จาธรรม จุดเตียนส่องธรรม เอาไปจุดนอกศาลาเน่อ เอาไปจุดนอก เอาไปจุดนอก ก็เดี๋ยวมันควรจะโฮมขึ้นธรรมาสน์ เอาไปจีนอก ก๊อกใผก๊อกมัน ก๊อกใผก๊อกมัน เอาออกไปจีนอก หน้าศาลาปุ้น หน้าศาลาปุ้น เออ นะ ไปจีตางปุ้น เออ เอา อุ๊ย ฝากลูกฝากหลานเนาะ กาอุ๊ยจะลุกเนี่ยหยัง เอ๊ะ เนาะ อันอู้แฮงก็เป๋นแฮง แต่คนเฒ่านี่หูก็บ่ดีหั้นนะ เอาฝากลูกฝากหลานไปจี บ่ต้องไป บ่ต้องออกไป มันออกไปยาก สุมาเต๊อะ แต่เอาอู้คนเฒ่าก็ เออ อู้ก้อยก็บ่ฮู้เหีย อู้แฮงก็สิว่าแฮงไป เอาฝากลูกฝากหลานไปจี เออ บ่ต้องลุก ตั๋วเก่าบ่ต้องลุก ยาก นั่งหั้น ไปลึง ฟาดแน่ เออ มีก๋านขู่คนเฒ่าตวย เอาไปจีนอกปุ้นเน่อ เอาไปจีนอกปุ้นเน่อ เอาไปจีหน้าวิหารปุ้น หน้าวิหาร ว่าถ้าจีในนี่มันควรจะโฮม ควรจะโฮมหมู่เดียวกั๋นนะ หมู่เดียวกั๋นนะ จะแก๊นควันธูป แล้วมันขึ้นธรรมาสน์โดยมันโฮมตุ๊เจ้าพระเณรตี้เปิ้นขึ้นเตสน์เนาะ เอาบ่ เออ บ่ต้องไป บ่ทักบัว บ่ได้อู้กั๋นนะ เรียบร้อยแล้วก็จะหื้ออู้กั๋นนะ เออ เออ บ่ทักฟั่งอู้กั๋นเตื้อ บ่ฮู้จะไปตี้ไหนวะ เอา เรียบร้อยแล้วก็มานั่งตี้เก่า มานั่งตี้เก่า แล้วไปลืมเหรอ เออ แล้วไปลืมเหีย ไปนั่งตี้เปิ้น แล้วก็ก๋ำซ้าเปิ้นไว้อะ เหลือซ้าตั๋วเก่าไว้ปุ้นน่ะ เอามานั่งตี้หื้อเรียบร้อย จะฟังธรรมแล้ว จะฟังธรรมแล้ว มานั่งหื้อเรียบร้อย เออ นะ วันนี้ผ่อลอ กำบ่าเรียบร้อย เฮาจะบ่เตสน์ ผ่อลอ เฮาจะบ่เตสน์บ่เล่า ผ่อลอ กำมันบ่เรียบร้อยนะ เขพ่องละ เอามา เอา เอา มา ตี้ใผตี้มัน แล้วไปลืมขวดน้ำหยาดไปเปียของเปิ้นเหีย ขาดน้ำหยวด เออ ขาดน้ำหยวดว่ะ ขวดน้ำหยาด เอาเรียบร้อยเนาะ นั่งตี้แล้วนะ ป้อหนานแซมเปิล เออ บ่ใจ้ก่ะ ป้อหนานบรรเลงได้ นิพพานัง เยนะ กัลลาลามัง เย กัสสะยัง ปัณฑิโต ตัง โน มากัง อุททิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ต่อไปนี้ อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมือง ในเรื่องอุทราเต่าน้อยอ่องคำผูกตี้ 5 เอามาเล่ามาเตสน์มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ ศรัทธาญาติโยมลำงับฮับปากกั๋นเน่อ อาตมาจะได้เตสน์ธรรมลำดับต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุท ธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต้ นบน้อมไหว้ฟังธรรม จุ่งดาจ๋ำฟังตี้ เอาเป๋นตี้สอนใจ๋ ร่ำดับไปแต่ต๋น ติดสืบส้นตวยไป บัดนี้แด่เต๊อะ เอาละ ขึ้นหัวข้อธรรมหน้อย ปอละเนาะ เพราะว่าต่อไปมันก็จะเป๋นก๋านเล่าธรรม หื้อศรัทธาญาติโยมนะ อาตมาภาพขอความผาสุกความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ศรัทธาสาธุชน อันเป๋นตี้ฮักของอาตมาอย่างยิ่ง เป๋นตี้เคารพนับถือ วันนี้อาตมาจะได้น้อมนำพระสัทธรรมเตสนาเรื่องอุทราเต่าน้อยอองคำ ผูกตี้ 5 เป๋นธรรมวัตรปื๊นเมือง มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ก่อนอื่นนั้นอาตมาภาพขอเท้าความหื้อหน้อยว่า พระแม่เจ้าอุทราไปอยู่ในบ้านในเมือง ไปเป๋นพระมเหสีของพระเจ้าพรหมทัต ในขณะนั้นฝ่ายนางสามาก็มีก๋านอิจฉา แล้วก็ขอหื้อแม่เนี่ยจ้วยก๋ำจัดนางอุทรา หรือว่าพระแม่เจ้าอุทราหื้อกำ โดยนางมิจฉาลีเนี่ยก็ได้ขุดหลุมพราง ตั้งเต๋าน้ำฮ้อนเอาไว้ แล้วก็หื้อคนไปเจิญพระแม่เจ้าอุทรามาว่าป้อเศรษฐีป่วยหนัก เมื่อพระแม่เจ้าอุทรามาเถิง ก็ปรากฏว่าไปย่ำตี้ไม้พวกแห่งนั้น ก็ปรากฏว่าร่างของพระแม่เจ้าอุทราตกใส่เต๋าน้ำฮ้อน ส่วนว่านางมิจฉาลีก็ฟั่งเอาเครื่องทรงของพระแม่เจ้าใส่หื้อนางสามา แล้วก็ใจ๊ไปเปื้อไปเป๋นมเหสี เมื่อไปแล้วก็ปรากฏว่ามันบ่ได้อบรมจิตใจ๋กั๋นมาก่อน บ่ได้อบรม บ่ได้บอกกั๋น ไปก็กระด้างกระเดื่อง ทำทีเป๋นกระด้างกระเดื่อง ต่อว่าต่อขาน กระด้างกระเดื่องต่อพระเจ้าพรหมทัต พระเจ้าพรหมทัตก็เลยสั่งว่า เอ๊ะ อันนี้มันบ่ใจ้ละ บ่ใจ้น้องหญิงอุทรา เอาไป ลากออกไป จงลากออกไป เอาไปตี้ไหนก็เอาไป เขาก็ปากั๋นเอาไป เอาไปเถิงประตู๋เมืองนะ เขาก็ปากั๋นค้อนใส่ ปากั๋นค้อนใส่กูบกมึงบับ ค้อนยอกกั๋น นางสามาต๋าย ทีนี้ก็ อ๋อ ในเมื่อมันสวมรอยก็ดีเหมือนกั๋น ก็เลยปากั๋นฟัก ปากั๋นลาบแป๋งจิ๊นส้ม เอายัดไห แล้วเอาไปส่งหื้อกับปู่เศรษฐี ปู่เศรษฐีกับนางมิจฉาลีดีอกดีใจ๋เจ้นล้ำว่า โอ้ อีอุทราไปอยู่ปู๊นบ่ได้กิ๋นหยังย้อน อีสามาไปอยู่บ่เต้าใดเปิ้นได้กิ๋นจิ๊นตั๋วหนาป๋าตั๋วใหญ่ ได้กิ๋นจิ๊นส้มส่งมาเป๋นไห ปู่เศรษฐีว่า โอ้ ก็อีลามันเหง้าเจื้อแม่มัน ปานปอเหง้าเผียอุ๊ยมันปู๊น ก็ถ้ากั๋นบ่าเดี่ยวรอจิ๊นส้มหื้อมันล่ม วันนั้นอาตมาเล่ามาตึกนี่นะ ธรรมผูกตี้ 4 มันจบลงเนาะ ต่อไปก็มาเล่าผูกตี้ 5 เลยเนาะ เปื้อไม่ให้เป๋นก๋านเสียเวลา ตึงปู่เศรษฐี ตึงนางมิจฉาลีนี่ก็ถ้ารอจิ๊นส้มมันล่มได้ 5-6 วัน ก็หันว่ามันล่มแล้ว มันส้มได้ตี้แล้ว ก็ อ้าว วันนี้ได้กิ๋นของดีแล้วแม่มัน เห็นเหรอ ลูกเฮาฝากมาหื้อ ก็ปากั๋นจกกิ๋นจิ๊นส้มนั่นนะ ก่อนจะกิ๋นก็มีก๋าบินมา ก๋าตั๋วนี้ยังมันฮู้อะ มันมาถาม กิ๋นจิ๊นลูกลำก้า กิ๋นจิ๊นลูกลำก้า เอ๊ะ ก๋าตั๋วนี้มาฮ้องอย่างนี้ ก็เปิ้นจะกิ๋นของลำ เขาก็หลีกเลี่ยง ก็จกกิ๋นจิ๊นส้มเมื่อใด ก๋าตั๋วนี้ก็บินมา บ่ว่าจะเป๋นเมื่อวันเมื่อคืน เขาก็บ่เฉลียวใจ๋นะ ก็ปากั๋นกิ๋นจิ๊นส้มนะ ของกิ๋นอื่นตึงบ่กิ๋น ปากั๋นจกกิ๋นจิ๊นส้ม กั๋นกิ๋นไปก็ กั๋นจกมากิ๋นก็ ก๋านะก็มา กิ๋นจิ๊นลูกลำก้า เอี้ย ก๋าบินมา จกกิ๋นเมื่อคืนมันก็มาอยู่ เวลาไหนมันก็มาอยู่ ทีนี้ก็ยังว่านะกะ จิ๊นส้มใก้จะหมดแล้วลอ จกกิ๋นตึงวันตึงวันเนาะ คาบข้าวใดก็จิ๊นส้ม คาบข้าวใดก็จิ๊นส้มอะ กิ๋นตึงวันตึงวันอะ ทีนี้มันใก้จะหมดละ นางมิจฉาลีนี่ก็ไปหันใส่นิ้วมือ นิ้วมือใส่แหวน ซึ่งก็จ๋ำได้ว่าเป๋นของนางสามา ก็เลยบอกคือปู่เศรษฐีว่า โห ป้อมัน อันนี้มันนิ้วมืออี่สามาลูกเฮาบ่ใจ้กา แหวนวงนี้ข้าเป๋นคนเอาใส่หื้อมัน เยียะหยังนิ้วมือมันมาตกอย่างนี้ มันมาตกอย่างไหจิ๊นส้มนี่ ปู่เศรษฐีก็ยังบ่เฉลียวใจ๋เตื้อ ฮู้ มันอาจจะแป๋งจิ๊นส้ม มันอาจจะมือเอากกใส่มือตั๋วเก่า เพราะอี่นี่มันซุ่มซ่ามพ่องนะ อี่นี่มันซุ่มซ่ามพ่อง อย่าไปสนใจ๋มันแม่มัน ของลำๆ กิ๋นไปเต๊อะวะ ก็ปากั๋นจกกิ๋นจิ๊นส้มนะ มัน นางสามานี่ถ้าจะเป๋นคนตุ้ยเนาะ เอาแป๋งจิ๊นส้มได้ไหนึ่ง เขาจกกิ๋นจกกิ๋นจ๋นปอเสี้ยงอะ เมื่อเสี้ยงแล้วก็หันหัวกะโหลก หันนิ้วตี๋นนิ้วมือ หันกระดูกซี่โครง โปดเถาะ ก็จ๋ำได้ว่าเป๋นของนางสามา เอ้ย กูไปกิ๋นจิ๊นลูกตั๋วเก่าเหียแล้ว ฮาก ฮากก็ฮากบ่ออก ศรัทธาญาติโยมเหย ฮากก็ฮากบ่ออก ใค่ไห้ก็ไห้บ่ออก ใค่หัวก็ใค่หัวบ่ออก กิ๋นจิ๊นลูกไปแล้ว ปัดตะ ปู่เศรษฐีกิ๋นข้าวบ่ได้ ได้เป๋น 5-6 วันกิ๋นข้าวบ่ได้ ใก้กิ๋นข้าวเมื่อใดก็ใค่ฮาก ไปหันใส่จิ๊นส้ม จ๋นปอผอมปอด้อง ศรัทธาญาติโยมว่า จ๋นปอผอมปอด้อง ทีนี้ก็คนใจ๊มันหันเนาะ คนใจ๊มาหันก็ โอ้ ป้อนาย อย่างใดล้ำเหลือ หน้าหมองตองเศร้า ข้าวก็กิ๋นบ่ได้ อย่างใดเนี่ย เฮ้ย ป้อกิ๋นบ่ได้บ่เฮ้ย อี่ป้อกึ๊ดหาข้าวก็ใค่ฮาก โอ้ ป้อนาย เหียอี้ก็ต๋ายก่ะ ไป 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 ไปกิ๋นข้าวบ้านผม นี่เนาะ ไปกิ๋นข้าวบ้านผม เมียผมเยียะกิ๋นหั้น ไป ไปกิ๋นข้าวบ้านผมดีกว่า มาอยู่อี้ก็ต๋ายกั๋นอย่างเดียวอะก่ะ ไปกิ๋นข้าวกิ๋นน้ำหื้อสบายใจ๋ก่อน ไป ไปบ้านผมไป เฮ้ย มึงเนี่ยดีแต๊ๆ เนาะบ่าเนาะ ฮักป้อมึง มึงนี่ฮักป้อมึง ไปก็ไปบ่ะ ไปกิ๋นข้าวบ้านมึงนี่เหรอ ตั้งท่าจะไปกิ๋นข้าวจะเดีย นั่งเป้อละเมอจะดีเนาะ เอาแม่มันยกขันโตกมาเนี่ย ทีนี้ก็เมียของคนใจ๊เนี่ยก็ยกขันโตกมาเนาะ โอ้ อี่ป้อขอนั่งกิ๋นข้าวเมาะๆ สักกำแล้วบ่าเฮ้ย อะหยังบ่าหอมๆ อะหยังนะฮะ หอมๆ ว่าแต่ โอ้ ขอเป้อละเมอสักกำลอ ว่าดีว่าแต๊เมียมึงแก๋งหยัง เมียเฮาหมกจิ๊นส้มกั๋น กิ๋นข้าว กิ๋นข้าวตึงบ่ากิ๋นบ่าเกินแล้วบ่าเฮ้ย นี่ฮ้ายเหลือเก่า เอาหื้อน่ะ ศรัทธาญาติโยมว่า ฮาก ก็น่าจะปอผอมปอด้อง ย้อนมาเถิงนางอุทรา นะ นางอุทราซึ่งเมื่อต๋ายจากถูกน้ำฮ้อนนะ ก็ไปเกิดเป๋นหน่วยบ่าปีนคำ ไปอยู่ตี้สวนของตายาย สวนบ่าเต้าบ่าแต๋งของตายาย ตายายก็เก็บมาไว้ กันว่าตายายออกไปสู่ไฮ่ไปสวน ก็นางอุทรานี่ก็จะมาเยียะกิ๋นนึ่งข้าว เยียะกิ๋นหุงข้าวหุงแก๋งหื้อ โอ้ ปิ๊กมาแม่มัน ใผมาเยียะกิ๋นหื้อเฮานี่ ใผมาหุงข้าวต้มแก๋งหื้อเฮานี่ ก็น่าว่า วันใดก็ข้าวแก๋งสำเร็จรูป วันไหนก็ข้าวแก๋งสำเร็จรูป ก็ถ้าผ่อกำลอ ของกิ๋นมันก็ลำเหียนะ เออ มาแก๋งออกมานี่นะ แก๋งอันใดก็ลำ ลำเหลือแม่มันเยียะก่อนนี่ลอ เออ ปู่ตาว่านะ ลำเหลือแม่มันเยียะก่อนนี่ ถ้าไอ้เตวดานะ หรือว่าใผก็ได้เน่อ ถ้าเยียะกิ๋นลำอย่างอี้นะ ใค่ได้เป๋นแม่ละอ่อนแหมคนนะ ปู่ตา โอ้ ว่าเล่นบ่ได้ ปู่ตาหา โอ้ ว่าเล่นบ่ได้ ใผจะเต้าแม่มันหั้นเนาะ เออ เล่นบ่ได้ลอ แถมวันนึ่งก็โผกผ่อ เมื่อโผกผ่อก็ปรากฏว่า เออ หันนางอุทรามานึ่งข้าวต้มแก๋งหื้อ ก็เลยถามว่า อี่น้อย มึงเป๋นใผ นางก็เลยเล่าตั้งแต่เก๊าแต่เหง้าหื้อฟัง เออ อี่ป้อก็มีลูกมีเต้า เออ เอาว่าเน่อ เอาอี่น้อยเนี่ยเน่อ มาเป๋นลูกเป๋นเต้าอี่ป้อ เป๋นลูกเป๋นเต้าป้อแม่เน่อ เอกอะ นางอุทราก็ได้จ้วยนึ่งข้าวหุงแก๋ง จ้วยเยียะก๋านบ้านก๋านจองหื้อ ทำหื้อปู่ตาย่ายายก็สบายใจ๋ ส่วนว่าพระเจ้าพรหมทัตนั้น ก็ตี๋ก๋องฮ้องเป่าเซาะหา เอาฮ้องทหารเสนาอามาตย์มา บอกว่าเฮาจะไปเซาะหาน้องหญิงอุทรา น้องหญิงอุทราอยู่ตี้ไหน เฮาจะปากั๋นไป แม้จะสุดหล้าฟ้าเขียว เฮาจะปากั๋นไป ต้องไปเซาะหาน้องหญิงอุทราหื้อปะ ไปเซาะหา ตี๋ก๋องฮ้องเป่าไปเซาะหาเนาะ ศรัทธาญาติโยม อันนี้ก็ ทีนี้เปิ้นงว้ายมาเถิง กรรมวิบากอันใดกับนางอุชุจิตากับนางอุทรา ได้เสวยวิบากได้ตกเต๋าน้ำฮ้อน โดยนางอุชุจิตาได้ถูกนางมิจฉาลีใจ๊หื้อนางอุทราเอาไปจุ่มน้ำฮ้อน แล้วกรรมอันใดตี้ทำหื้อนางอุทราได้ตกเต๋าน้ำฮ้อน อันนี้มันเป๋นกรรมอย่างใดจ๊ะ เนี่ย โจทกาแม้นว่ามีคนมาถาม เรื่องตี้อาตมาว่านี่นะ โจทกาแม้นว่ามีคนมาถาม เปิ้นเล่าว่าอย่างอี้ ในจาติก่อน นางมิจฉาลีเนี่ยได้เกิดเป๋นตั๋วไหม ตั๋วไหมตี้เปิ้นเอาตอผ้านั่นนะ ตี้เปิ้นเอาตอผ้านะ ครั้งนั้นนางอุชุจิตา ตั้งใจ๋จะตานผ้าวสากับตุ๊ลุง จะตานผ้าวสากับตุ๊ลุง แล้วก็สั่งหื้อนางอุทราว่า อุทรา เอาตั๋วไหมนี่ไปจุ่มน้ำฮ้อนกำ นางอุทรานั้นบอกว่าบ่าเยียะ มันจะเป๋นบาป ก็ถูกนางอุชุจิตานี่เฆี่ยนฟาด ได้ตึงไม้แส้ฟาด ได้ตึงเตะตึงตี๋ บอกว่าเอาตั๋วไหมจุ่มบ่าเดี่ยวนี้ นางอุทราก็ไห้ บ่อยากจะเยียะ ก็ถูกแม่เฆี่ยน จ๋นเถิงนางอุทราเนี่ยต้องเอาตั๋วไหมนั้นไปจุ่มน้ำ ตั๋วไหมนั้นก็เลยเคียดแค้น มึงหื้อลูกมึงเอากูไปจุ่มน้ำในจาตินี้ จาติหน้ากูจะหื้อลูกมึงเอามึงจุ่มน้ำฮ้อนพ่อง แล้วกรรมนี้ก็จะตกเถิงลูกมึงตวย ลูกมึงทำกับกู ลูกมึงก็จะได้ฮับผลนี้ตวย ตั๋วไหมนั้นมันก็เคียดแค้นนะ ตั๋วไหมนั้นมันก็เคียดแค้น โขด แล้วก็อาฆาตมาดร้ายไว้ พอมาเถิงจาติปัจจุบันนี้ ตั๋วไหมนั้นก็ได้เกิดเป๋นนางมิจฉาลี ตั๋วไหมนี่ได้เกิดเป๋นนางมิจฉาลี แล้วก็นางอุชุจิตาก็ถูกนางมิจฉาลีใจ๊หื้อนางอุทราเอาจุ่มน้ำฮ้อน แล้วนางอุทราก็ถูกลงเต๋าน้ำฮ้อนด้วยฝีมือของนางมิจฉาลีนี่เหมือนกั๋น ก็คือตั๋วใหม่นี่มันเคียดแค้น ฝ่ายนางอุทราในจาตินั้นก็ไห้ ไห้แต๊เนอ เพราะว่าแม่ฟาดหัว พอมาเถิงต๋อนนี้ธรรมมันจบ ซื่อนี้ปอดี ศรัทธาญาติโยม ธรรมมันก็มาจบผูกนี้ปอดีเนาะ อาตมาก็คงจะเอาไว้ผูกหน้ามันจะจบละเนอะ ผูกหน้านี่มันจะจบละ วันจั๋นทร์หน้า จั๋นทร์หน้าอาตมาจะมาเล่า ผูกนี้จื้อว่าอุทราเต่าน้อยอองคำนี่ก็จะจบ แล้วก็แหมต่อไปอาตมาจะเอาธรรมหยังมา ก้อยว่ากั๋นแหมกำ ในช่วงพรรษานี้ต้องหาธรรมหื้อมันได้นักๆ เอาหื้อมันปอภาษาเนาะ เอาหื้อมันปอภาษา หื้อมันปอกับช่วงพรรษา อนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพในวันนี้ กำเดียวก้อยเฮามาเกณฑ์กั๋นในช่วงตี้สองเนาะ เฮามาสุมาแก้วตังสามกั๋นในช่วงตี้สอง ถวายปัจจัย ถวายกัปปิยภัณฑ์ ถวายอย่างต่างๆ แล้วก็จะได้นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยมเนาะ อันนี้ก็เฮาวาดวางลงตะอี้ก่อนเนาะ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องอุทราเต่าน้อยอองคำ ผูกตี้ห้า ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว แต่ยังบ่เกณฑ์เตื้อ เอาไว้ช่วงหน้าก้อยเกณฑ์ ช่วงหน้าก้อยปะเกณฑ์เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย เปื้อบ่หื้อเสียเวลา บ่หื้อเวลามันเสียเปล่า เดือน 12 จะออกแล้ว บัดนี้ วันนี้เดือน 11 แหม 1 ค่ำละ แหมกำก็เดือน 12 เดือน 12 นี้ต๋ามโบราณกาล เปิ้นก็บอกว่า เปิ้นจะปล่อยเปรตปล่อยผี หื้อไปเซาะหาญาติตังหลาย ลูกก็จะไปเซาะหาป้อหาแม่ ป้อแม่ก็จะไปเซาะหาลูก อุ๊ยก็จะไปเซาะหาหลาน หลานก็เซาะหาอุ๊ย ม่อนก็เซาะหาเหลน เหลนก็เซาะหาม่อน หามูน หาแม่น ผัวก็จะเซาะหาเมีย เอ้ย แม่อี่หน่อย แม่อี่หน่อยตะต้านหื้อเฮาฮา เปิ้นมีแฟนใหม่บ่ต้านก้า เอ้ย ป้ออี่หน่อยก็ล่างว่าต้านก้า กาว่าเปิ้นไปมีเมียใหม่บ่ต้านละก้า อี่เนาะ จะระเวเหโหนหากั๋น นะ ศรัทธาญาติโยม ในช่วงของเดือน 12 ทีนี้ก็เปิ้นก็เดือน 12 เป็งนี่เปิ้นก็เรียกว่าเปิ้นจะป่อยออกมาหมด ช่วงเดือน 12 เป็งนี่ เปิ้นจะป่อยออกมาหมด ในจ๋ำนวนนั้นอาจจะมีญาติเฮา ตี้อาตมาว่ามา เกยว่ามาหลายเตื้อละ ญาติเฮาก็อาจจะหลงหลำมาก็ได้ ศรัทธาญาติโยมพ่องก็ว่า เอ๊ะ ถ้าเฮาบ่ต้านเนาะอาจ๋ารย์ มันก็แล้วแต่จิตใผก็ใจ๋มันเนาะ ศรัทธาญาติโยม แต่ถ้าเฮามากึ๊ดเถิงว่าเกิดเป๋นญาติเฮาแต๊ มานั่งตากแดดตากฝนนี่ลอ นั่งอยู่หน้าวัดหั้นกอกงอก เยี่ยงใหญ่ ก็มานั่งอยู่กอกงอก ตากแดดตากฝนฮะ ฝนก็ตกย้อยหน้าแซะ แซะ แซะฮะ เยี่ยงใหญ่ เอ๊ะ เฮาจะบ่ต้านหาเขาอี้ มันก็เปิ้นได้ไปอะ ปี้แก้วได้ก่อ ได้ก่า ติ้วออกไปอะ ติ้วเปียะหน้าเปียะต๋าออกไป ปี้คำได้ก่อ ได้ก่า ติ้วออกไป เอ้ย อี่หล้าไปไหนฮะ บ่าหล้าไปไหนฮะ เปิ้นอย่าต้านหื้อเฮาก่อจ้า อินดูนะ ศรัทธาญาติโยม เฮาว่าอินดูเขา มานั่งตากแดดตากฝนกอกงอก โอ้ย น่าสังเวชใจ๋ล้ำ เฮาก็ มันขอกิ๋นกั๋นบ่ได้เนาะ ศรัทธาญาติโยม ขอกิ๋นหน่อยอะ เอียะ มันจะเป๋นอากาศเป๋นลมไปเหีย มันก็ก๋ายเป๋นก๋ำลมก๋ำอากาศไปเหีย ก็บ่ได้ส่วนบุญนั้น เพราะส่วนบุญนั้นใผทำก็ใผได้ ลูกหลานตานหื้อก็คนนั้นจะได้ฮับได้กิ๋น โอ้ ตี้เปิ้นติ้วไปก็เอาไปป้อมแปแต๊ ใส่ซาน่ะ ถงเสี้ยวน่ะ อาจารย์ติ้วถงเสี้ยว ติ้วซาออกไปเนาะ อาจารย์ตี้ถ้าก็ฝนย้อยหน้าซะ ซะ ซะแต๊ เออ อินดูเขาแต๊ นะ ศรัทธาญาติโยม เถิงเดือน 12 มาเปิ้นว่า เออ หมู่เนี้ย จะมาเซาะหาของกิ๋นของตาน โดยเฉพาะอย่างยิ่งผู้ตี้เป๋นปรัตถตูปชีวีเปรต ปรัตถตูปชีวีเปรตพวกเนี้ย มาเซาะของกิ๋นของตาน มาเซาะหาญาติ เป๋นพุทธันดร เป๋นพุทธันดรทีเดียวนะ มาเซาะหา เขาจะตานหื้อตู่ก็หา เขาจะทำบุญหื้อตู่ก็หา เออ เออ แต่ แล้วอันนี้ก็มีญาติโยม ขอต้านอาจ๋ารย์ขยายเรื่องตานนอกวัดกำลอ อันนอกวัดนี่นะ ศรัทธาญาติโยม แต่ถ้าว่าญาติโยมจะตานก็ได้นะ แต่ช่วงนี้มันเป๋นหน้าฝน แล้วญาติโยมก็ต้องดูนอกวัดหื้อดี เกิดนอกวัดต่ออยู่หน้าถนน แล้วหื้อตุ๊เจ้าไปนั่งอยู่หั้นก็รถมาเสยตุ๊เจ้า อย่างว่าก็โมท่า เออ ศรัทธาญาติโยมว่า หัวตุ๊เจ้าก้าหัวตุ๊เจ้าก็บ่ได้ ทีนี้ญาติโยมก็ถ้าจะหื้อดีตานในวัดหั้นนะ มันบ่ตากแดดตากฝนดี อันไปตานนอกวัดก็อย่างว่านั้นนะ เออ กะเดี๋ยวก็เมียวกาบป๋าบ่วงโล่น เออ เดี๋ยวเมียวกาบป๋าบ่วงโล่น กะเดี๋ยวหมากาบจิ๊นทอดโล่น ไล่บุบหมาก็เสียบุญแล้วน่ะ ไล่บุบเมียวก็เสียบุญแล้วน่ะ ปานปอน้ำย้อยหน้าสะ สะ สะ น้ำฝนย้อยหน้าสะ สะ สะ ตานในวัดหั้นนะ เปิ้นตึงไขหื้อโตโลโตโลด เออ เปิ้นตึงไขหื้อโตโลโตโลด ตานในวัดหั้นนะ มันบ่เป๋นหยัง สมัยแต่ก่อนเปิ้นว่าคนต๋ายโหงตี้บ่ได้ปู๋จา บ่ได้สุมาแก้วตังสาม เปิ้นบ่หื้อเข้า เยียะ ก็ความเจื้อบางอย่างเฮาก็จะไป เฮาต้องพัฒนาเอาพ่อง เฮาดูกะ เออ หน้าวัดเฮาเป๋นถนน แล้วหื้อตุ๊เจ้าไปนั่ง มันสมควรก่อ โดยเฉพาะอย่างยิ่งไอ้ 18 ล้อน่ะ ไอ้รถพ่วงน่ะ มันไหวว่ะ ตุ๊เจ้านั่งหั้น มันไหวว่ะ เออ ดีบ่ดีก็ขว้าบเหลียวเตียว เออ มันบ่คุ้มค่า ศรัทธาญาติโยม อันนี้อาตมาว่าตานในวัดหั้นนะ มันก็มิดชิดดี อันนั้นก็เดี๋ยวก็ไล่แมงงน ก็เดี๋ยวก็แมงงนต๋อมอันนั้น ก็เดี๋ยวก็เมียวสาบป๋ามาละ เงี้ยว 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 กาบโล่น เฮ้ย เฮ้ย ไล่บุบเมียวก็เสียบุญ ไล่บุบหมาก็เสียบุญ เฮาไปโขดหื้อมันก็บ่ได้ มันเป๋นเดรัจฉาน มันหันของกิ๋นมันก็ต้องกิ๋น สะพ่องหันไปบุบหมา ไปด่าหมาอะ มึงกิ๋นอะหยังอะ ก็ของมันมากอะ เออ ของมันมากอะ ศรัทธาญาติโยมเหย แล้วของมันเอาไว้ล่อหน้าล่อต๋า ไม่อยากกะ ของล่อหน้าล่อต๋ามันล่อ แม่นก่อ มันจะฮู้ว่าอันนี้เปิ้นจะตานหื้อตุ๊เจ้า มันจะว่า ขนาดตุ๊เจ้านั่งฉันมันยังฮู้ ไม่ว่าตุ๊เจ้าก่ำลังฉันข้าวอยู่เนี่ย กาบป๋าบ่วงโล่น กาบของกิ๋นโล่น นี่มันก็ตึงมี เฮาจะไปด่ามันก็บ่ได้ มันเป๋นสัตว์เดรัจฉาน เออ หางหื้อดีบ่ ตานในวัดหั้นนะ ตานเต๊อะ ตานในวัดหั้นบ่เสียหาย ตานไป เออ เปิ้นตึงได้ฮับ เปิ้นตึงได้ฮับ บ่ถ้ากั๋วว่าเปิ้นบ่ได้ฮับ เปิ้นตึงได้ฮับ และแหมอย่างนึ่ง อาตมาอยากจะฝากไว้ เรื่องก๋านจะตานขันข้าว ญาติโยมควรจะจัดสรรปันส่วนตั้งแต่บ้านป้อมา เอาใส่ถุงมา บางคนเนี่ยไปยังเปิ้นเล่นขายครัวนี่ บิดป๋าบ่วงใส่เหียหน้อย บิดข้าวใส่เหียหน้อย บิดขนมใส่เหียหน้อย เนี่ย บางทีมัน มันหันแล้วมันน่าอยาก เนาะ บางทีมันบ่ใค่ มันบ่น่าอยาก ฉะนั้นถ้าเอาใส่ตึงถุงนะ เปิ้นตึงกิ๋นตวยกั๋น อุทิศบุญหื้อกั๋น มันตึงได้เหมือนกั๋น สะพ่องบิดขนมจั๊นเป๋นบ่าลิ่น ตี๋นต่อนอย่างเปิ้นขายครัวเล่นนี่ บิดป๋าบ้วงเป๋นกำ เป๋นกำ บิดอันนั้นเป๋นกำ เป๋นกำ เอาเข้าเหียหน่อย มัน สุมาเต๊อะญาติโยม มันเป๋นขี้ตี๋นขี้มือ หันแล้วมันบ่น่าอยาก บ่ใจ้ว่าญาติโยม เอ๊ะ ว่าหื้อญาติโยมบ่ปาณีตไกนะ ก็ว่าถ้าญาติโยมมาเป๋นอย่างตุ๊เจ้าเนาะ มาเป๋นอย่างตุ๊เจ้า ญาติโยมก็จะกึ๊ดละ เฮ้ย หาบ่น่าอยากไกอะ เอามือไปหยิบ ไปบิด บิดขนมหน่อย บิดป๋าบ้วงหน่อย บิดจิ๊นทอดหน่อยอะ ก็ยังบ่ตานตึงหมดนะ เปิ้นตึงได้ฮับของใผของมัน เปิ้นก็จื้อ เปิ้นตึงมีหั้นนะ บ่ถ้าไปบิดมันนะ เอาตี้เอามือหยิมลาบเข้าใส่ถ้วย เอาแปดถ้วยไปฮะ อุ้ย มันสุดจะพรรณนา มันบ่น่าใค่อยาก ศรัทธาญาติโยมขอเยียะ ถ้าจะแบ่งเป๋นอย่างเป๋นอย่างก็จัดตี้บ้านปู้นมา จัดแล้วใส่ถุงมา ใส่ถุง ใส่ถุง ใส่ถุงหั้น ฝ่ายหื้อป้อจายก็ปอป้อจาย แม่ญิงก็ปอแม่ญิง บางคนก็เดียวกั๋นเน่อต้านเนี่ย เป๋นเมาบิด บิดนั่นหน่อย บิดนี่หน่อย มันตึงหายความใค่อยากละ ตานเรียบร้อยแล้ว เอาใผเอาไปตางใดก็ไปเต๊อะ บ่ใจ้หยัง มันมีหั้นอย่าง บ่ใจ้ว่าจ๊ะญาติโยมนะ มันเป๋นขี้มือ มันตึงมีหั้นอย่าง มันตึงบ่น่าใค่อยาก อย่างตี้ว่าน่ะ ถ้าจะเยียะหยังก็เยียะแบบปาณีต เยียะแบบหื้อมันแล้วไปเหีย ใส่ถุงหื้อมันแล้ว ใส่ถุงเป๋นอย่างเป๋นอย่างนั้น อาตมาบ่ใจ้ว่ามาเตือนญาติโยมนะ บางทีก็ญาติโยมก็เหมือนกับเปิ้นเล่นขายครัว มาหันแล้วมันบ่ใค่อยาก หันแล้วมันบ่ใค่อยาก เนาะ ญาติโยมจะไปถือไปโขด โอ้ เณรลักษณ์นี่เรื่องมาก บ่ใจ้นะ บ่ได้เรื่องมาก แต่ญาติโยมก็จ๋ำเอา ถ้าเป๋นเฮา เฮาก็บ่ใค่อยากเหมือนกั๋น ถ้าเป๋นเฮา เฮาก็บ่ใค่อยากเหมือนกั๋น ถ้าเป๋นเฮา เฮาก็ยังกิ๋นบ่ลงเลย ศรัทธาญาติโยมเหย ป้อออกแม่ออกเหย เนี่ย บางคน บางต้านนะ อาตมายังไป เอ้ย และแหมอย่างนึ่ง ป๋านปอน อันนั้นขาน ขานพระเจ้าขาน กะเดียวมาขานพระธรรมแหมขาน กะเดียวขานอี่ป้อขาน กะเดียวขานอี่แม่ขาน ก็ยังบ่เอารวมกั๋นหั้น รวมกั๋นดีกว่าบ่ รวมกั๋น รวมกั๋นบ่ เอาตานกำเดียวนะ บ่ถ้าไป โปดโธ่ ไอ้ตังวิหารก็ฮ้อนก้น นิมนต์พระคุณเจ้าเน่อ กองอุย อุย อุย อันนั้นก็มาตะขัน ตะขัน ขอเอารวมหั้นนะ ใส่สะแลงหั้น รวมหั้น ตานกำเดียวหั้น หมดท่า อ่ะ อาตมาหมดเวลาช่วงแรกก่อนเน่อ กำเดียวอย่าเพิ่งไปไหนนะโยมนะ กะเดียวจะได้มีกิจกรรมยังบ่เสี้ยงเตื้อนะ กิจกรรมยังบ่เสี้ยงเตื้อ กิจกรรมวันพระวันศีลยังบ่เสี้ยงเตื้อ กำเดียวก่อน ห้ามใผไปไหนทั้งสิ้น กิจกรรมยังไม่เสี้ยง ยังไม่ให้เลิกวัดนะ กะเดียวปะอาตมาแหมช่วงนึ่งเน่อ เจริญพร ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จน เครียด กินเหล้า จ๋นเกลี้ยง กิ๋นเหล้า จ๋นเกลี้ยง กิ๋นเหล้า จ๋นเกลี้ยง กิ๋นเหล้า จ๋นเครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า ก็เลยยิ่ง จ๋น ยิ่ง โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตะกี้ธรรมจบแล้ว อาตมาก็ป่อยศรัทธาญาติโยม ไปเข้าห้องน้ำห้องท่า ไปทำธุระส่วนตั๋วนะ แล้วอาตมาก็เลยอู้สาระต่างๆ ไปก่อน ต๋อนนี้ศรัทธาญาติโยมก็กลับเข้ามานั่งตี้เน่อ นั่งตี้ นั่งตี้ กลับเข้ามานั่งตี้ใผตี้มัน ก็เดี๋ยวป้อหนานจะสุมาแก้วตังสามแล้ว แล้วก็ได้กล่าวกำถวาย วันนี้อุ๊ยหนานถาใจ๋ดี วันนี้นะ เปิ้นมาแล้วเน่อ ศรัทธาญาติโยมสาธุชน เอาเข้ามาเมื่อเรียบร้อย เข้ามา แหมกำจะได้เอาระฆังน้อยมาได้ เอาระฆังน้อยมาตี๋สัญญาณนะ ถ้าบ่อั้นนี่บ่มีใผฮู้เฮ้ย อย่าเปียระฆังน้อยมาสักวันก่อเน่อ เปียก็ใส่มองมองมองนะ เอาศรัทธาญาติโยมตื่นก่อมา มา เข้ามา เข้ามา เอ้ย แต่ มา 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 เดี๋ยวจะทำพิธีละ จะสุมาแก้วตังสามละ อ้าว พร้อมหมดแล้วบ่ อ้าว ป้อล่าม ตะกี้ป้อล่ามลิน จิเตียน อ้าว ป้อล่ามรัตน์ จิเตียน แล้วก็เยิงขันเน่อ ป้อล่ามรัตน์ บ้านสันเหมือง ป้อล่ามรัตน์ กำขัน เยิงขันเน่อ เอาฟั่งอู้กั๋นเตื้อนะ ไปอู้กั๋นเตื้อ ดัก ดักก่อน ดักก่อน ก็เดี๋ยวจะหื้อ เดี๋ยวหื้อเจเดินสายนะ คนใดอู้กั๋นนักจะเอามันออกโล่งๆ บ้านปู้นก่อหมอ เอา ป้อหนาน สุมาแก้วตังสาม โย สันนิสิโน วราโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมกัญจิง วา อนันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติทไตรรัตนผ่านแผ้ว พระแก้วเจ้าสามประก๋าน และพระปัญจแก้วห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธานนะ แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแกวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตั้งเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ ขอได้โผดคุณนาบัดนี้หมายมี มูลราชศรัทธาผู้ข้าตังหลายก็มาฮักษาศีลเมตตาภาวนา ฟังธรรมเตสนาก็บัวระมวลดีเลิศแล้ว จึงจักอำลากาดแก้วคืนเมือสู่เกหา จึงมีมัทธุบุปผาราจา ดวงดอกไม้ตกแต่งไว้เหนือคาน ปันเป๋นสามโกฏาก ปัทมาวิภาคในเบื้องต้นหัวตี๋ ผู้ข้าจักขอสุมายังพระมุนี ผายโผดหื้อกับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าป๋องแต่งไว้ยกยื่นให้ทูลตำ เปื้อจักมาขอสุมายังพระธรรมหอมหื่นอันได้ 84,000 พระธรรมขันธ์ ส่วนตติยากัณฑ์โกฏากวิภาคอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล ลางเตื้อผู้ข้าตังหลายได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันสังเกต ได้ละละเมิดยามเดียว ยามเมื่อได้นั่งยืนนอนเตียวคู่เหยียด กั๋วมันผิดระเบียบกองธรรม หลอนได้ยุบก๋ำบีบนวด ยามเมื่อมันเจ็บปวดก๋ายา เกสาโลมาละหล่นได้ปากป๊นเสียงดัง หลอนได้ผิดผวนโดยวจีกรรมกำปาก หลอนว่าได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามอายอาย โคกโคกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ยกข้ามก๋าย เตียวย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ ประก๋านนึ่ง หลอนว่าได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกี้ยว บ่ตันได้เผียวกวาดแล้ว แล้วก็ลวดลาหนี ก็กั๋วจักบ่ดีไปนา ผู้ข้าก็จักมาขอสูมา บางเตื้อมีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อ่วนกำเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นกำปาก กั๋วมาเป๋นโดยวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากต่ำลง ในเขตโขงอันวิเศษก็นับว่าเป๋นเหตุประมาตา หลอนได้ฟู่จ๋าล่ายเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้ทำกุศลบุญใหญ่อันโดยก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จ๋อนแตกตื่นเอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่นอันว่าบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนกรรมโต้ษใหญ่ไป ไขว่คว้างมรรคาตาง นิวรณ์วางโต้ษตอง ขอกลับก๋ายเป๋นแห่งฮองอโหสิกรรม ขอหื้อได้ป๊นจากนิวรณ์ธรรมกรรมอันจักเป๋นบาป อันจักห้ามลาภขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปาน ผู้ข้าตังหลายจักขอสูมา พระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ขอก้มเกล้ากราบสูมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน อ้าว บ่หื้อได้เป๋นบาปเป๋นกรรมต่อกั๋นเนาะ เตื้อได้กิ๋นก่อนตานลูน เตื้อได้เจ็บหั้นปวดนี่ ได้บีบได้นวด ข้ามตี้ต่ำย่ำตี้สูง สุมาอภัยเน่อกับวัดกับวา เอาละ ต่อไปจะเป๋นก๋านถวายกัปปิยภัณฑ์เน่อ ถวายกัปปิยภัณฑ์แด่พระภิกษุสงฆ์เน่อ นะโมพร้อมกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายกัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงฮับกัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าตังหลาย สิ้นกาลนานเทอญ สาธุ ครูใหญ่ครูน้อยภารโรง มีในนี่หมด ศรัทธาญาติโยม ปู่จ๋ารย์ก็เนี่ย ตุ๊เจ้าก็เนี่ย เณรน้อยก็เนี่ย เณรเฒ่าก็เนี่ย เอ้า ต่อไป มาประเคน แม่จันเรือนใส แม่เดือนเพ็ญ ทิมว่าง แม่กันดา ศรีเนตร ทุกท่านในทีมงานของแม่จัน มาประเคนก่อน ประเคนก่อน ประเคนก่อน ลุงหนาน ป้อหมอมี ประเคนพระพุทธพระธรรมก่อน แต่กะ ประเคนพระพุทธพระธรรม แล้วก็ศรัทธาตี้ว่ามาตะกี้เกณฑ์เลย ตี้นักก็จับแถวกั๋น จับหลังกั๋น จับหลังกั๋น เข้าแถวต๋อน จับหลังกั๋น เอา นั่งตี้ได้ เอา ศรัทธาบ้านเฮากู้คน มาเลย ประเคนกุ๊บ จับกั๋น ได้ถือได้ว่าได้เกณฑ์เหมือนกั๋นหมด ได้ประเคนเหมือนกั๋นหมด เอาเนาะ สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ทีมงานธรรมะคลายเครียด ปี้พิสมัย ลุงหนุ่ย มาเลย แม่บุญ แม่พร แม่กร ยายพร เด็กหญิงพร รับมาได้ไหม เด็กหญิงพร ไม่ได้ยกมือฉายไฟมา ยกมือฉายไฟมา เด็กหญิงพร เด็กหญิงพรปุ้นเน่อ ร้องงัวแดง เอา วันนี้จะขอเกณฑ์บ่ เด็กหญิงพรจะขอเกณฑ์เนาะ มาเลยเด็กหญิงพร ถ้ามาบ่ได้ก็ยกมือฉายไฟเน่อ จะหื้อเจ้าหน้าตี้ไปเอา ยกมือฉายไฟมา เจ้าหน้าตี้จะไปเอา แม่บุญ แม่กร แม่สุพิษ ทีมงานธรรมะคลายเครียดกู้คนเน่อ ไอ้พงษ์ป่าซาง ไอ้เอกพะเยา ไอ้บุญส่งดอยสะเก็ด ปี้ส่องศรี แม่อารีต้นเปา นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้แม่มล่ะ นมัสการครับ ครับ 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 อ้าว แฟนพันธุ์แท้ประเคนเน่อ นมัสการครับ ครับ ครับ ฮู้แล้วนะ ฮู้ละ ฮู้ละ นมัสการครับ ครับผม ฮู้แล้ว ฮึ สุมาเต๊อะ นมัสการ ครับ ครับ เดี๋ยวก่อน เอาประเคนก่อน แฟนพันธุ์แท้ประเคน อ่ะ เดี๋ยว เดี๋ยว อ่ะ นมัสการครับ ครับผม อุ้ย ปวดหัวกับแฟนพันธุ์แท้เนี่ยมันละ เฮ้ย เอา ประเคน นมัสการครับ ผมไปนั่งปู๊นก่อนเน่อครับ นมัสการครับ ครับ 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 ไป ว้า ปี้หนานเจ็ดสีมา ป้อหนานเจ็ดสี ป้อหนานอินสม มาเลย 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 เอา ฮะ ป้อหนานอินสม มาเลยเน่อ ประเคน อ้าว นมัสการครับ ก็ตั๋วเกณฑ์แล้วเหรอ โอ้ย เนาะ ต๋ายแล้วค่ะ อ่ะ มา อ่ะ ทุกท่านเนาะ ทีมงานธรรมะคลายเครียด มาหรือยัง มาหมดหรือยัง อ้าว เรียบร้อยเนาะ 104.50 เรียบร้อยนะ พระบาทอุดมน้ำบ่อซาววา ฝางแม่อายไชยปราการ มาเลย เอ้า เอ้า ยกทัพโยธา เออ บ่ใจ้ก่ะ ยกทัพโยธา อ่ะ ฝางแม่อาย ไชยปราการมาเลย เอากรุ๊ป แม่ปราณี แม่ปราณีตวยเน่อ มอ มอ แม่หยังก่อ แม่อินทนิลเขา แม่บัวผัดกุหลั่นเขา เออ เถิงแม่สมผัด แม่สุพิษเน่อ มาหมดเลย แม่บัวผัดบอก ก้วยก๋าล่มละก้า ก้วยก๋าหมดจูบละก้า เออ ป้อน้อยบุญปั๋นบ่ต้องมีอยู่ก่อ เออ เนาะ ได้กิ๋นซะเตื้อ ป้อบุญศรียานะ มา ฝางแม่อาย ไชยปราการ แม่จันสม มณีจักร มณีจร มาเลย มณีจักร แม่จันสม มาเน่อ อ่ะ มากั๋นนักๆ เลย สถานีวิทยุน้ำบ่อซาวา ฝางแม่อาย ไชยปราการ ศรีทร เออ เด็กหญิงศรีทร มาค่ะ โอ้ ใจ้ก่ะ เด็กหญิงศรีทร เออ มาค่ะ เอ๊ะ แม่สวรักษ์ แม่สวรักษ์ อภิวงศ์ แม่กนกพิชชัยนา แม่บุญปั๋นห้วยงู แม่มริวรรณ แม่เจรพีพันธ์ ดู อันนี้เปิ้นก็มีอุปการะคุณอย่างยิ่งกับอาตมานะ ท่านตังหลายนี่นะ เออ มาเน่อ มาเลย มาเลย บ่เว้นไว้ใผละ โดยเฉพาะโยมกนกพิชนี่ โอ้ เปิ้นเอาหยังมาล้ำเหลือบ่าลุ่มอุ่มอ่ามเนี่ย เออ แม่กนกพิช โยมกนกพิช เปิ้นเอาหยังมาล้ำเหลือบ่าลุ่มอุ่มอ่ามก้วย เออ เนาะ โอ้ แม่บุญปั๋นห้วยงู แล้วก็เจรพีพันธ์ แม่มริวรรณ โด มากั๋นนัก มากั๋นหลายดู อึบ ปะโธ่ โอ้ เอาต๋ามลุ่มก็ได้บ่แม่ เอาต๋ามลุ่มก็ได้บ่ มันบนนี่มันเต๋มแล้วน่ะ เอาวางลุ่มเนาะ เดี๋ยว เก้าอี้มันตวงบ่ เอาเก้าอี้ตั๋วนี้เนาะ เก้าอี้มันปอแม่ มันปอ มันปอ เอาวางลุ่มเนาะ เอาวางลุ่มเลย เอาอันตี้มันขึ้นบ่ได้วางลุ่ม เออ โดยเฉพาะอย่างยิ่งนะ บ่าฟักหมู บ่าฟักหมู มันหนัก บ่าฟักโมน มันหนัก มันใจ้หยังอะ เอาละ วางกั๋นหมดแล้วเนาะ ห้วยตองสักเรดิโอ มนต์เสียงธรรม อ้าว มาซ้อนกั๋นเลย มาตึงห้วยตองสัก มาตึงมนต์เสียงธรรม แม่แจ่ม แม่ขันแก้วตังสามเขา เออ อึบ อุ๊ยล่า อุ๊ยล่าไหวก่อ ถ้าบ่ไหวยกมือฉายไฟมา อุ๊ยล่า วงศายะ มาบ่ไหวก็หื้อเจ้าหน้าตี้ไปเอา ไอ้พงษ์ป่าซางไปเอาไป เออ ไอ้พงษ์ป่าซางไปเอา เออ นะ คนเฒ่าบ่ไหวละ มาเลย เออ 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 มันจะตก มันจะหยัง มันป๊อกกระแดกแล้วฮะ อ้อ เอา บ้านทุ่งเรดิโอ ป้ออุดม แม่เทียมวัน เจ้าหน้าตี้ทุกฝ่าย ยกมา หอดท่อ เออ เอา ยกมาหมดเลยเน่อ บ้านทุ่งเรดิโอ โอ้ ม่วนแต๊ เจ้าหน้าตี้ได้เกณฑ์ได้ถวายตานนี่นะ ม่วนแต๊ ต่อไป วัดศรีปันเงิน สถานีศรีปันเงินมา แล้วก็แม่วางเรดิโอมา บ้านแป้นเรดิโอมา บ้านแป้นจังหวัดละปูนปู้นเน่อ ยกมา ยกมา เออ นั่น โอ้ บุญญาวาสวิหารจังหวัดลำปาง ประเคนรถตี้มาฮับพระคุณเจ้าหงายเลยเน่อ รถตี้มาฮับพระคุณเจ้าหงายเลย เออ ก็เดี๋ยวครัวใส่ก็เที่ยวเลย ก็ อะหยังจะหม้ออันเนาะ อ้าว เอา สถานีต่างๆ มีแหมอยู่ นอกเหนือจากนั้นนี่ก็ก้อยวันใหม่เนาะ วันนี้มัน โอ้โห เต๋มหมดแล้วเนี่ย โอ้ เต๋มหมด โธ่ โธ่ เอาใผมอบหื้อป้ออาจ๋ารย์ เอาใผจะเป๋นคนมอบป้ออาจ๋ารย์ อ๋อ ป้ออาจ๋ารย์บ่ฮับ หื้อป้อหมอมีฮับ ป้อหมอ เอ้า ก็ป้ออาจ๋ารย์เนาะ ป้ออุ๊ยนันทาลอ บ่ฮับ มาเป๋นหื้อบ่ดาย ยกหื้อป้อหมอมีเต๊อะเนาะ ก็เดี๋ยวก็หื้อป้อหมอมีป๋อนๆ เนาะ นั่น ตกลงกั๋นคนเดียวนะ แล้วมาโต้ษเฮาบ่ได้นะ โต้ษเฮาบ่ได้นะ ตั๋วเป๋นปู่จ๋ารย์แล้วเอาหื้อเปิ้นฮับเนี่ย แล้วมาโต้ษเฮาเน่อ บ่ได้นะ เอาบ่ พร้อมแล้วบ่ พร้อมแล้วเนาะ พร้อมแล้วก็ตั้งจิตตั้งใจ๋ฮับปอนเน่อป้อเน่อ แม่เน่อ วิทย์ขาดใผ นอกเหนือนั้นเก็บตก เก็บตกมีอยู่กา เอามีมา เก็บตกใผ ตี้บ่ได้เอ่ยจื้อเอ่ยนาม มา วันนี้ท่านตังหลายจะได้ตาน ถวายพระพุทธพระธรรมพระสงฆ์ ถวายครูบาอาจ๋ารย์ และส่วนนึ่งจะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหาเต้าบุตรเตวดา ตี้สำคัญสถานตี้แห่งนี้ เจ้าตี้เจ้าดินตี้ฮักษาตี้นี่ ณ วัดปากตางเจริญแห่งนี้ แล้วก็พ่องก็จะตานหาป้อหาแม่หาญาติปี้น้อง ตานป้อเกิดแม่เกิดต่างๆ อ้าว เกียมตั๋วแล้วเฮาจะสงบจิตสงบใจ๋สักบึดเนาะ เฮาสงบจิตสงบใจ๋แล้วก็ญาติโยมภาวนากั๋นสักหน้อย มอกประมาณไก่ก้มกิ๋นน้ำเน่อ ไก่ก้มกิ๋นน้ำ จ๊างพับหูงูลอกลิ้น จ๊างพับหูงูแลบลิ้นเน่อ เฮาจะสงบจิตสงบใจ๋ วิทยุดับไปกำเน่อ วิทยุจะดับไปกำเดียว อ้าว ญาติโยมปฏิบัติ อ้าว อนุโมทนา ขอบคุณศรัทธาญาติโยมตังหลายตี้ได้ปากั๋น ได้ตานศีลภาวนาหื้อมันครบถ้วน เอวังโหนตุ ดีแหละ จะในวันนี้ก็หากว่าเป๋นวันดี สรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลายบัดนี้ หากได้มาเป๋นวันพระขึ้น 15 ค่ำ เดือน 11 เหนือ เดือน 9 ใต้ ก็บัดนี้หมายมีมุนราชศรัทธาตังหลาย ก็บ่ละเสียยังจาฮีตอดีตประเพณี บัดนี้หมายมีมุนราชศรัทธาตังหลาย ก็ได้ปากั๋นสรงขวายตกแต่งพร้อมนำมายังจตุปัจจัยไทยธรรมกัปปิยภัณฑ์ตังหลายมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา เรื่องอุทธราเต่าน้อยอองคำผูกตี้ 5 ก็เป๋นก๋านบัวระมวลปริปุณณังสำเร็จก๋านไปแล้ว เปื้อจะอุทิศนาบุญส่วนกุศล มวลฝูงนี้ไปหาปิตามารดาป้อแม่เฒ่าแก่สัมพัทธวงศาญาติกาญาติมิตรปี้น้อง ป้ออุ๊ยแม่หม่อนตี้ได้เสียจีวิตไปก็ดี แถมปู้นแถมส่วนนึ่งจักตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหาเต้าบุตรเตวดา ป้อเกิดแม่เกิดปู่แถนญาติแถนเจ้ากรรมนายเวร เต้าบุตรเตวดากู้ต๋นกู้องค์ สัพพะสัตตาสัพพะวิญญาณตี้บ่มีใผกิ๋นใผตานหื้อ ก็ขอผลนาบุญส่วนกุศล จงไปหอบอุ้มตุ้มปาหื้อเขาได้ฮับของกิ๋นของตานนั้น จุ่งจักมีหลอนว่าเขาเจ้าตังหลายได้วางจิตวางใจ๋อารมณ์อะไรไปบ่จ้าง หลอนไปตกอยู่ระหว่างจตุรอบายภูมิตังสี่ ต๋ายไปเป๋นผีเป๋นเปรตทุกขเวทนา สิ่งสถิตโภคธรรมฐานะตี้ใดตี้นึ่งก็ดี ข ขอผลานาบุญส่วนกุศลบุญผุงนี้จงไปรอดไปเถิงยังเขาเจ้าตังหลาย ได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค กันว่าไปรอดเมื่อเจ๊าหื้อเป๋นข้าวงาย กันว่าไปรอดเมื่อขวายกับก๋าย ไปเป๋นแผ่นเสื้อและแผ่นผ้า หลอนว่าไปรอดเมื่อค่ำหมู่ลุนปูนล่า ขอหื้อได้ไปเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน หื้อไปเป๋นเครื่องงาอลังก๋าน ไปจุเยื่องจุประก๋านนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี หลอนว่าเขาเจ้าตังหลายได้ฮับผลานาบุญส่วนกุศลของกิ๋นของตานบุญผุงนี้แล้ว ขอหื้อคายเอาต๋นตั๋วออกจากตี้ยาก หื้อได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เมือสู่สวงสวรรค์จั๊นฟ้าวิมานคำ หื้อได้อยู่ผาสาทสูง 15 โยชน์ ปรากฏต่อหน้าตันต๋า บุญสมปานเขาเจ้าแก่กล้าได้เถิงอมตะมหาเนรปาน เป๋นตี้มั่นตี้หมาย และแผ่ผายนาบุญส่วนกุศลบุญผุงนี้มาหาหมู่ราษฎร์ศรัทธาตังหลาย หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ทีฆะกาละบัดนี้ยามนี้ ขอน้อมนำมายังโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม ไปจะใจ๊ในทีฆะกาละบัดนี้ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เอาศรัทธาญาติน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จายะสิทธิ ธานัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สัตตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอ้า ปอนป้อแหนนเน่อ ปอนป้อหมอเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา ป้อแหนน สา ป้อแหนนฮะ อันนี้ป้อแหนนเปิ้นว่า เอาต่อไป เฮาจะ อิตัง ยังกิญจิเนาะ ศรัทธาญาติโยมกรวดน้ำตวยกั๋นแหมครั้งนึ่ง แผ่เมตต๋าเนาะ อันนี้เอาแบบเจียงใหม่เน่อ เอาแบบละปูนมันยากนะอาจ๋ารย์ เฮาสลับสับเปลี่ยนกั๋นไป บางวันพระก็เอาฉบับละปูน เอาแบบละปูนมา บางวันพระก็เอาตำรับเจียงใหม่มาเนาะ อันนี้เอาแบบเจียงใหม่เน่อ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ขาเน อะธิคาตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว ต่อไปวันตาหลวง เอาแบบเจียงใหม่เนาะ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ ขาโรปะชาจาริเย สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ อารัมเม พัทธสีมายัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธานาคโลเก เตวะโลเก พรหมโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อรหันตาธาตุโย เจติยัง คันธกุฏิง จตุราสีติสหัสเส ธัมมขันเธ สัพเพ สัมปาทา เจติยัง อะหัง วันตามิ สัพพะโส อ้าว หันหน้าไปตางกุฏิของต้านอาจ๋ารย์ต้านพระครูเน่อ หันหน้าไปตางต้านพระครูเน่อ วันตาน้อยเนาะ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินากะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ อ้าว ต่อไปลาพระ ต่อไปก็กิจกรรมลาพระเน่อ หันทะทานิ มะยัง ภันเต กัจฉามะ พาหุกิจจา มะยัง พาหุการณียา ยัสสะทานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาตังหลายจงสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 อ้าว เรียบร้อยกิจกรรมวันพระนี้ เหนื่อยก่อ เหนื่อยก่อ อดเอานะ ถ้าเข้าพรรษาแล้วจะได้ถามหามันละ อาจ๋ารย์ยังบ่เอากิจกรรมนี้มาละ แต่เดี๋ยวนี้จ่มละ จ่ม เมื่อใดจะแล้วสักเตื้อ นานเหีย นานแต๊นานว่า กิจกรรมอี้นานได้กิ๋น โอ้ย ก็ก๋านทำบุญมันทำยากอย่างใดอะ ศรัทธาญาติโยม มันก็อย่างอั้นนะกั๋นเนาะ อดเอา ใหญ่แล้ว อดเอา อดเอา ใหญ่ละ มันก็ตึกช่วงพรรษานี่บ่ได้แม่เหย ป้อเหย ถ้าช่วงพรรษาแล้วก็หมดสุยลุยก็เป๋นธรรมดาไปละ ธรรมดอดาไปละเนาะ อันนี้อดเอาเหียกำก่อน วันพระกิจกรรมเปิ้นมีอย่างอี้ลอ กิจกรรมเปิ้นมีอย่างอี้ เฮาก็เอาต๋ามกิจกรรมอย่างอี้กั๋นเนาะ อ้าว โชเฟอร์สารถี โชเฟอร์ตังหลาย มาเอาครัวตุ๊เจ้า หงายรถเลย ทึ่งเลย อันนี้เอาแบบป้อหนานโอ่งเนาะ ป้อหนานผจญ ป้อหนานโอ่ง ป้อจ๋ารย์ไหลเกี้ยว เรียบร้อยแล้ว สตาร์ทรถเลย เอาครัวเข้าใส่ เปิดเลย ตะแห้วนะ ป้อหนานผจญ ป้อหนานโอ่งเนาะ แต่เปิ้นได้ล่วงลับดับขันธ์ไปเมินละ เปิ้นได้ล่วงลับดับขันธ์ไปแล้ว ป้อหนานโอ่งเนาะ เปิ้นได้เป๋นตึงปู่จ๋ารย์ เป๋นตึง สท. นะ ป้อหนานโอ่งไหลเกี้ยวเนาะ ทำกิจกรรม มันก็ม่วนนะ อาตมาว่ากิจกรรมอย่างอี้ มันเมินๆ เซินไหนก็ได้ทำเนาะ ถามว่าต้านอาจ๋ารย์จะเยียะไปถาวรก่อ ก็ตึกออกพรรษานะ ออกพรรษาแล้วก็คือเข้าสู่สภาวะปกติ เข้าสู่สภาวะปกติ เพราะว่าช่วงนี้เป๋นช่วงตี้ฟังธรรมในพรรษา ก็ยกวัดมาบ้าน เมื่อเจ๊าวันพัดศุกร์เสาร์ก็ของหลวงลุง อันนั้น วันเสาร์ เจ๊าวันเสาร์เป๋นของหลวงลุง ชัยวัฒน์ นาคเสโน ตุ๊ลุงยอง เปิ้นยกวัดมาบ้านภาคเจ๊า อาตมานั้นยกวัด มาภาคบ่าย สำหรับหื้อศรัทธาญาติโยมได้ฟังธรรมกั๋น แต่ว่าบางวัดบางวาจะเหมือนกั๋นก็ มันก็บ่ฮู้เหมือนกั๋น บางวัดก็อย่างเดียวกั๋น บางวัดเปิ้นก็จะกำ เปิ้นก็อาจจะมีแป้ไปแถมกา นั่งกรรมฐานกา สวดมนต์กา อันนี้เฮาบ่มีเวลาเถิงขนาดนั้นเนาะ บ่มีเวลาถือว่าจะได้มาสวดมนต์ นำศรัทธาสวดมนต์ตวยหยังตวย โอ้ ก็บ่ได้สาระหยังละเนาะ อิมาสามิง ถ้ามาเอาตึงหมดตึงมวลนั่นนะ แต่กิจกรรมเฮาเอาเต้าอี้ก็ปอละ กิจกรรมฟังธรรมก็ปอละ พ่องก่ำลังม่วนนะอาจ๋ารย์ พ่องก็จ่ม เมื่อใดจะแล้วเสียเตื้ออาจ๋ารย์ ยาวเหีย เนาะ ก็เอี้ยกั๋นเนาะ ยาวพ่อง สั้นไปพ่อง ไม่เป็นไร ไม่เป็นไร แต่ช้าแต่โอ โอ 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 ช่วงนี้ก็ก๋านงานเนาะ มันก็บ่ค่อยมีหยังเตื้อ เดือน 11 มันบ่ค่อยมีงานหยังเตื้อ แต่เดือน 12 ไปนี่งานก็จะชุบแถมละ งานจะชุบแถมละ อย่างเช่นว่าสลากก็ดี สลากก็ดี ต้นเงินตานสัง ตานหาญาติปี้น้อง ตานทำเปตพีวะ เนาะ ศรัทธาญาติโยมว่า ก็มีนะ ก็มีนะ ตานทำต่างๆ มีแหมละ อย่างเช่นวันนี้ อาตมาภาพก็จะเอาต๋ำนานของสลากเนาะ ต๋ำนานของสลาก ถ้ามันเวลาปอจะเล่าสองเรื่อง แต่ถ้าเวลาบ่ปอก็จะเล่าเรื่องเดียว ไหนๆ มันก็จะเข้าเขตเดือน 12 ละ ย่ำบ่ายเข้ามาละ ก็จะได้มีโอกาสตี้จะเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋นในวันนี้ วันนี้เฮาเอาเรื่องต๋อน เรื่องของนางยักษิณีนี่ก่อน เพราะว่าสลากพัดเนี่ยมันมีหลายต๋ำรา มันมีหลายต๋ำฮา ศิษย์ต่างครูอาจ๋ารย์ต่างวัด บัณฑิตนักปราชญ์ต่างๆ เปิ้นก็แป๋งมา หื้อเฮามาเล่าหื้อศรัทธาญาติโยมตังหลายฟังกั๋น อย่างเช่นว่านางยักษิณีกับนางผู้นั้นเป๋นไม้เบื่อไม้เมากั๋น คือผลัดกั๋นลุก ผลัดกั๋นหลับ ผลัดกั๋นเป๋นสัตว์ ผลัดกั๋นเป๋นคน ฆ่ากั๋นแต่ละจาติแต่ละเจ้นมา กี่เจ้นกี่จาติบ่ฮู้ เวียนว่ายต๋ายเกิดมา ต่อสู้กั๋น พ่องก็เอาลูกนางนั้นไปกิ๋น จาตินั้นนางนั้นเกิดมาก็เอาลูกนางผู้นั้นไปกิ๋น อันนี้มันมีหลายจาติ ฮู้สึกว่าเมียหลวงเมียน้อยกะหา ตี้เอายาทำแท้งไปหื้อกิ๋น แล้วก็เกิดอาก๋านตี้ว่าอาฆาตมาดร้ายกั๋น จ๋นมาเถิงสมัยขององค์พระสัมมาสัมพุทธเจ้าของเฮา องค์พระสัมมาสัมพุทธเจ้าของเฮานั้น นางผู้นั้นก็ได้เกิดมา พอมีลูก ปรากฏว่านางแหมผู้นึ่งเกิดเป๋นนางยักษิณี หันไส้ละอ่อนจะกิ๋นลูกของนาง นางยักษิณีนี่จะมากิ๋นลูกของนางผู้นั้น นางผู้นั้นก็โล่น โล่น จ้วยน้อย ยักษ์จะมากิ๋นลูกเฮา ยักษ์จะมากิ๋นลูกเฮาเนาะ ก็ ยักษ์ก็ไล่ติดติ๊กๆ อะ ยักษ์ก็ไล่ติดติ๊กๆ หึ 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 ทีนี้ก็นางก็ เยียะจาใดอะ หาตางออกก็บ่ได้นี่ ยักษ์ก็ไล่ติดมานี่ เมื่อยักษ์ไล่ติดมาก็โล่นเข้าวัด โล่นเข้าวัด โล่นเข้าวัดพระเชตวันมหาวิหาร พระพุทธเจ้าเปิ้นก่ำลังจะเตสน์ธรรมอยู่ เปิ้นก่ำลังจะเตสน์ธรรมโผดพุทธบริษัทจ๋ำกัดมหาชนตังหลาย นางผู้นั้นก็ขจายฟั่งอุ้มลูกไป พระพุทธเจ้าจ้วยหน้อย พระพุทธเจ้าจ้วยหน้อยนะ พุทธเจ้าก็หากจะเตสน์ธรรม นะโมตัสสะ ภะคะวะโต อะหยังอี่น้อย อะหยังอี่น้อย เปิ้นบ่อั้นก็หา ไปแปลของเปิ้นนี่แต๊ นางก็อุ้มลูกไปวางตักพุทธเจ้า ขอจ้วยหน้อยเต๊อะ ยักษ์จะมากิ๋นลูกเฮา ยักษ์จะมากิ๋นลูกเฮา ไอ้กะ ส่วนยักษ์นะก็ไล่ตวยมา หึ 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 อี้เนาะ แต่มันก็ด้วยความสะเพร่านะ นางยักษ์นี่ก็เอาหัวไปเล่นกับอันขอบประตู๋วิหาร เพราะว่าอันขอบประตู๋วิหารมัน คนลอดไปได้อะ แต่ยักษ์มันสูงอย่า มันบ่ตันได้ผ่อตั๋วมันอะ มันผ่อหัวตั๋วเก่าเนาะ หล่นไปเมาจะเอาลูกของนางอะ จะเอาลูกของนางผู้นั้นก็หล่นไป หึ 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 ก็เอาหัวไปเล่นเข้าขอบประตู๋วิหารดังตูม ศรัทธาญาติโยม โก๋นจ้ำเบ้าอะ บะ เอาหัวเล่นดังตูม จะ ศรัทธาตี้เปิ้นมาฟังธรรมวันนั้นใค่หัวกั๋น อะหลา ยักษ์ลูบหัวไปมาโนหยก หยก หยก เนี่ย ต๋าบ่ผ่อตี๋น ต๋าบ่ผ่อตังบน เนาะ เอาหัวเล่นเข้าขอบ โต้ โก๋นตั้งปอดก่ะ โก๋นจ้ำเบ้าก่ะ ยังบ่เตื้อนะ ก๋านต้อมก้อม ต้อมก้อม ขอละอ่อนมา ว่า ข้าจะเอากิ๋นนี่ ว่า ผิดอกผิดใจ๋ ในฐานตี้เอาหัวข้าโน ข้าตึงบ่แล้วใจ๋ ข้าจะเอาลูกมันกิ๋น ว่า พระพุทธเจ้าเปิ้นก็เลยสอนธรรมหื้อยักษ์ เฮย ตั้งแต่นี้ไปหื้อเจ้าละเหีย เวรย่อมระงับด้วยการไม่จองเวร ช่างเขาเถอะ ว่า พระพุทธเจ้าเปิ้นสอนเป๋นอย่างเป๋นอย่าง จ๋นนางยักษิณีนี่เกิดความเลื่อมใสไว้ เกิดความเลื่อมใส แต๊ก่ะเนาะ นี่นะ ก็ขอถือเอาไตรสรณคม ถือเอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้เปิ้ง เมื่อพระพุทธเจ้าเปิ้นหันว่า นางยักษิณีอ่อนแล้ว ได้เถิงธรรมแล้ว ได้เป๋นโสดาบันก่อนนะ ได้เป๋นโสดาก่อนดู ได้สำเร็จโสดาบันก่อน ก็หื้อนางยักษ์ฮับศีล นางยักษ์มันตั๋วใหญ่อะเนาะ พระพุทธเจ้าเปิ้นก็ก้อยสอนหื้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยักษ์มันตั๋วใหญ่ นะโมตัสสะ ภะคะวะ อมุดนั่นก็ฮับศีลตวย ยักษ์ก็ใค่หัวตวย พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ หมู่นั้นก็เป๋นใค่หัว ก็เป๋นน้ำหูน้ำต๋าเนาะ ใค่หัวใส่ยักษ์นะ ตั๋วมันใหญ่อะ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ จ๋นจบแล้ว สาธุ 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 เมื่อจบแล้วยักษ์ก็มากึ๊ดใจ๋ หากิ๋นหยังบ่ได้ละกำนี้ เอา เยียะใด ก็เลยยกมือ ภันเต ภะคะวา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่าเดี่ยวนี้ข้าพเจ้าฮักษาศีลห้าแล้ว เถิงพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้เปิ้งแล้ว ต่อไปนี้ข้าก็หาอาหาร จะไปหาเนื้อก็บ่ได้ จะไปหาหยังกิ๋นก็บ่ได้ แล้วต่อไปข้าเจ้าจะกิ๋นหยังเล่าเพคะ พระพุทธเจ้าก็เลยถามนางผู้นั้น นางผู้ตี้จะถูกกิ๋นลูกนั้นนะ ว่า ดูก่อน น้องหญิง เธอจะเอานางยักษ์ผู้นี้ไปเลี้ยงได้ก่อ ถ้าว่าเลี้ยงด้วยผักด้วยไม้ก็ได้เพคะ อั้นก็เธอจุ่งเอานางยักษ์ไปเลี้ยงเถิดว่ะ นางก็เลยได้เอานางยักษ์นั้นไปเลี้ยง ก็เลี้ยงกั๋นต๋ามมี มีผักมีไม้ไส้เขือ เพราะว่านางยักษ์ก็บ่กิ๋นเนื้อละลอ นางยักษ์ก็บ่กิ๋นจิ๊นละ บ่กิ๋นจิ๊น กิ๋นก้าป๋าแห้งข้าวแถว กิ๋นก้าป๋าแห้งข้าวแถว ยักษ์ถือศีลเคร่งครัด ตะวาก็มัดคอเมียว มาหยัง มาลักกิ๋นจิ๊นปิ้ง มันเอี่ยวว่า มันบ่ใจ้ห้องใจ้หูเองกั๋นเนาะ นางยักษ์นี่ก็เลยลวด นางยักษ์นี่ก็เลยลวดเป๋นกรมอุตุนิยมวิทยา นางยักษ์นี่นะ ลวดเป๋นกรมอุตุนิยมวิทยาหื้อนางผู้นั้น กั๋นปี๋ใดฝนจะแล้ง อีหล้าละ มึงเอาไปปลูกลุ่มเน่อ ปี๋นี้ฝนจะแล้ง ปี๋ใดฝนจะนักเกิน น้ำจะท่วม อีหล้า อีหล้า เอาไปปลูกตังดอนเน่อ ก็ยักษ์นี่ก็บอกกับเวลาว่าปี๋ใดฝนจะแล้ง ปี๋ใดฝนจะนัก ก็บอกหื้ออีหล้า อีหล้า เอาไปปลูกตังนั้นเน่อ ก็ปรากฏว่าพืชผักต่างๆ นะ บ่ว่ากะหล่ำ พีกะหล่ำปัดสุไหมอารีดอยนั่นนะ ใผแป๋ได้พ่อง พีกะหล่ำปัดสุไหมอารีดอย ภาษาแขก ภาษาแขก พีกะหล่ำปัดสุไหมอารีดอย ก็ได้มาแป๋หื้อปอง ถ้าเดือดร้อน ภาษาแขกเปิ้นว่าอั้นดอก ก็ได้แป๋หื้อฟังเน่อ ทีนี้ก็ ปรากฏว่าพืชผักต่างๆ เนี่ย ผักกาดก้า กะหล่ำก้า บ่าถั่วก้า หยังก้า บ่าเขือก้า หยังก้า ก็ทำหื้อนางผู้นั้น มีผักงอกงาม ข้าวก้า บ่าเต้าบ่าแต๋งก้านัก นางก็เอามาเลี้ยงนางยักษ์ ปรากฏว่าจาวบ้านจาวจองเนี่ย ก็ไปหันใส่พืชผักของนางก็อิจฉา อิจฉาก็คือว่า โอ้ ของมันหยังมางามแต๊งามว่าอะ ของมันหยังมางาม ของเฮาหยังบ่งาม ก็เลยไปถามนางผู้นั้นว่า นางมีเคล็ดลับหยังใด พืชผักนางเถิงงาม นางก็เลยจี๊ไปปู๊น อี่ปี้ยักษิณีปู๊น อี่ปี้ปู๊น นี่นะ อะหยัง ไปถามคนเดียวเน่อ ปี๋ใดฝนนัก ปี๋ใดฝนน้อย หื้อไปถามปี้ยักษ์ปู๊นเน่อวะ จาวบ้านก็ปากั๋นไปถาม ปี้ยักษ์จ๋า ปี๋นี้ฝนจะนักก่อหา เอ ปี๋นี้ ตะวาไปแล้วนะ ปี๋นี้ฝนตะแล้งเน่อ เอาไปปลูกตังลุ่มเน่อวะ โอ้ ยักษ์นี่เป๋นยองไว้ เฮ้อ เฮ้อ กั๋นปี๋ใด หมู่จาวบ้านก็ไปถาม ปี้ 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 ปี๋นี้เนาะ โอ้ ปี๋นี้น้ำตะท่วมเน่อ เอาไปปลูกตังดอนเน่อวะ ปรากฏว่าข้าวของต่างๆ เนี่ย พืชผักต่างๆ ของจาวบ้านก็งอกงาม นักหนาปาปั้น บ่ต๋าย บ่มีแมงหยังกิ๋น เขาก็เลยปากั๋นเก็บผักเก็บไม้ขนมา ขนมาหื้อกับนางยักษ์ นางยักษ์ก็ ข้าวของนี่ก็นักแต๊นักว่า กิ๋นก็บ่เสี้ยง เฮากิ๋นก็บ่เสี้ยงเฮ้ย เอ เฮาตะต้านสลากนี่วะ เฮาตะต้านสลากนี่วะ ก็เลยหักไม้นะ หักไม้มาใส่จุ๋มมือ แล้วก็นิมนต์ตุ๊เจ้าตังหลาย มาฮับตาน แล้วก็หื้อตุ๊เจ้าตังหลายจก จับเส้นจากไม้สั้นไม้ยาวนั้นนะ ถ้าว่าต๋นใดได้ไม้ยาวก็ได้เส้นใหญ่ อิมินา ต๋นใดได้เส้นน้อยก็ได้เตติตานัง ตังอั้นก็เลยเป๋นต๋ำราของสลาก เรียกว่าสลากพัด มาจากนางยักษ์ อันนี้ก็อย่างนะ อันนี้ก็อย่างนึ่ง แต่จะเล่าแถมเรื่องมันก็บ่ตานละ เวลาก็ไล่ก้นมาหมุนติ้ว ติ้ว ติ้ว ศรัทธาญาติโยมว่า อันนี้ก็คือต๋ำราต๋ำนานของสลากตี้อาตมาได้เอามาเล่านะ เอามาเล่าเนาะ อันนี้ก็เล่าหื้อญาติโยมฟังนะ ตะกี้ญาติโยมว่าถามภาษาแขก พีกะลำปัดสุมัยอารีดอย โอ๊ย ก็มันไปยากหยังฮะ พีกะลำปัดก็ผัดกะหล่ำปี พีกะลำปัดก็ผัดกะหล่ำปี สุมัยก็ใส่หมู อารีดอยก็อร่อยดี พีกะลำปัดสุมัยอารีดอย ผัดกะหล่ำปีใส่หมูอร่อยดี ก็ปิ้นกั๋นไปฮะหนู เขาว่าบ่วอก เขาฟังอาตมาเขาว่า เออ บ่วอกปันต๋าย เป๋นว่ามันเอาอันเนี้ย อ้าว เออ อันนี้บ่ใจ้อาตมาว่าหรอก ป้อเพลินพรหมแดนเปิ้นว่า เอาผีต๋ายมาว่ามันละ เปิ้นต๋ายไปแล้วยังเอาเปิ้นมาว่าอยู่นะ ก็อันนี้แต๊หรอก ป้อเพลินพรหมแดนเปิ้นว่า เออ แต่เฮาก็มาเสียนักร้องอาวุโสไปแถมคนนึ่งละ ศรัทธาญาติโยม นักร้องท่านนี้เป๋นนักร้องลูกกรุง ศรัทธาญาติโยมก็คงจะเกยได้ยินเนาะ ก็คือ อุ๊ยชึง จื้อเปิ้นนะ อุ๊ยชึง อุ๊ยชึง ชลินนันทนาคร ใผฮู้จักชลินนันทนาคร บ่าเดี่ยวนี้เปิ้นเสียชีวิตลงไปแล้วเน่อ อี่ป้อชึง อุ๊ยชึง อายุเปิ้นได้ 91 เปิ้นเกิด 2476 เนาะ เกิด 2476 บ่าเดี่ยวนี้เปิ้นก็ได้เถิงแก่กรรมไปด้วยวัยอายุ 91 ปี๋ ป้อชึงนี้ได้แต่งงานกับแม่เพชราชวราช หรือว่าแม่อิ๊ด แม่เพชรานี่เป๋นนางเอกหนังสมัยตะก่อนนะ 2513 14 15 โอ้ แม่เพชรานี่แสดงหนัง ล่าต๋ามล่าแม่อุ๊ยจะซื้อยานี่ หนังขายยาฉายนี่ อ่ะ หนังมึงมีอี่เพชรา จะซื้อ เอาละเน่อ ศรัทธาญาติโยม ต่อไปก็เวล่ำเวลาอาตมาก็หมดแล้วนะ วันตี้ 23 24 25 ตางมวลชนคลื่นสีขาวเปิ้นจะไปถวายเตียนเน่อ ภาคอีสาน แล้วก็อันนี้เอาประชาสัมพันธ์ตะอี้ก่อนเนาะ ถ้าว่าวันไหนตี้อาตมามีโอกาสตี้ได้จัดเมื่อค่ำ ก้อยประกาศตางเวียงป่าเป้าหื้อ ครับ เอาละ ผมจะบอก หมดเวลา บอกเพลง บอกงานครั้งสุดท้ายครับ งานอ้ายลบ เป๋นน้องของฮองอิน เรียนแก้วนะครับ คืนวันพรุ่งนี้จะเป๋นคืนสุดท้ายแล้วครับ คืนวันพรุ่งนี้จะเป๋นคืนสุดท้ายละ คืนวันฮือ วันฮือนี่จะเป๋นวันเผาแล้วครับ วันเผา น้องฮองอิน เรียนแก้วนะครับ เปิ้นเสียชีวิตลงมาหลายวันนะครับ เปิ้นจะเสียวันพัดเนาะ ถ้าใผฮู้จักอ้ายลบก็ดี น้องฮองอิน เรียนแก้วนี่ก็ดีครับ เปิ้นจะเสียศพวันฮือเนาะ เปิ้นครับ เปิ้นขอฝากมาบอกเนาะครับ เป๋นลูกแม่ซอนนะครับ เปิ้นจะเสียศพวันฮือนะครับ ขอบคุณครับ เณรรักครับ อ่ะ วันนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมตังหลายได้อยู่ดีมีสุขเน่อ อ่ะ วันจันทร์หน้าอาตมาจะมาจัดรายการ แต่วันก๋านจะเป๋นของหลวงลุงเน่อ วันก๋านหลวงลุง เปิ้นจะมาจัดแตนอาตมา แล้วก็อาตมาจะแตนหลวงลุงไป ช่วงตี้วันพระมันจับกับวันอังคารนี่ อาตมาก็จะมาวันจันทร์ คือสลับสับเปลี่ยนกั๋น ถ้าว่าเสี้ยงจากนั้นก็คือเข้ามาสู่สภาวะเดิม คืนสู่สภาพเดิม ขอมันป๊นเนี่ยกำเนาะ มันป๊นเนี่ยกำก่อน เอาละ ศรัทธาญาติโยมอยู่ดีมีสุขเน่อ อายุ วัณโณ สุขัง พลัง